దగ్గు, రొంపకు సహాయపడే ఇంటి వైద్యాలు. పిల్లలకైతే తులసి ఆకుల రసాన్ని రోజుకు 2, 3 సార్లు 2, 3 చుక్కలు ఇస్తే పిల్లలకు దగ్గు, రొంప అంటే జలుబు తగ్గుతాయి. 2 టీ చెంచాల నూనెను కాచి ఒక పెద్ద చెంచాడు కర్పూరాన్ని పొడి చేసి నూనెలో కలపాలి. గాలి చోరని సీసాల్లో నింపి నిల్వ ఉంచి పిల్లవాడి ఛాతీకి, గొంతుకు రాస్తే కఫం తగ్గి దగ్గు, జలుబు తగ్గుతాయి. పెద్దలకైతే ఒక గుప్పెడు యూకాలిప్టస్ అంటే నీలగిరి చెట్టు ఆకుల్ని 2 గ్లాసుల నీళ్లలో వేసి అవి మరిగి 1 గ్లాసు అయ్యేదాకా మరగబెట్టాలి. వడబోసి కొంచెం పంచదార కలిపి రోజుకు 3 సార్లు త్రాగితే దగ్గు, జలుబు తగ్గుతాయి. నీటిలో తుమ్మి ఆకులను ఒక చిటికెడు పసుపు పొడి వేసి ఉడకబెట్టాలి. ఆవిరిని పీల్చాలి. కఫం తొలగించేటకు సహాయపడుతుంది. తుమ్మి చెట్టు తెల్లటి గంటాకారపు కలిగిన పూలు పూస్తుంది. ఒకవేళ ఇవి చేసినప్పటికీ దగ్గు, జలుబు తగ్గనట్టయితే డాక్టర్ దగ్గరికి తప్పకుండా వైద్యానికి వెళ్ళాలి.